हाय स्टूडेंट्स, ईरोजु ग्राफ रिप्रजेंटेशन अने टापिक चूद्दाम। सो चाला मंदी स्टूडेंट्स टापिक रिक्वेस्ट चेसारु, बट ऐक्चुअली ग्राफ रिप्रजेंटेशन अनेदी वेरी वेरी ईजीएस्ट टापिक। सो इंदुलो मनम एक्कड़ा कूडा टफ्नेस गा फील अय्यि कोंचेम एक्कडैना कन्फ्यूज अवडानिकि गानी लेदु अंटे ओक टिपिकल थिंग अनेदी कूडा एक्कडा उंडदु। बट एंटी अंटे रिप्रजेंटेशन अनेदी कोंचेम क्लारिटीगा मनम अंडरस्टैंड चेसुकुंटे चालू। सो इंदुलो एक्चुअली वेरी वेरी ईजीएस्ट थिंग इंकोक अनदर टापिक एंटी अंटे मैट्रिसेस। सो जनरल गा मनकी प्रती मेंबर की कूडा मनकी 10th क्लास लो गानी एक्कडैना मैथमेटिक्स फार्मेट लो मनम मैट्रिसेस अने चूस्तां। सो सेम अदे मैट्रिसेस नी मनम इक्कड रिप्रजेंट चेयडानिकी यूज चेस्तां। वै बिकॉज ग्राफ लो मनकी वेर्टिसेस अंड एड्जेस उंटाई काबट्टि आ टू कांबिनेशन नी मनम मैट्रिसेस अने फॉर्मेशन लो मनम यूज चेयडं जरुगुतुंदी। सो फस्ट द बेसिक रिप्रजेंटेशन की संबंधी डेफिनेशन्स एंड हाउ टू रिप्रजेंट ए ग्राफ चूसिन तर्वात मनम एनी वेस लो ग्राफ नी रिप्रजेंट चेयोच्चु अनेदि चूद्दाम। सो द फस्ट डेफिनेशन बेसिक वन इज ए ग्राफ रिप्रजेंटेशन इज ए टेक्निक सो मनम मेमोरी लो ग्राफ ने रिप्रेजेंट चेयडानिकी जस्ट इदि ओक टेक्निक। बट दिस इज वेरी ईजीएस्ट टेक्निक मेमोरी ऑफ कंप्यूटर। ओके, नेक्स्ट टू रिप्रेजेंट ए ग्राफ फर्स्ट मनकी कावाल्सिन थिंग्स एंटी, वी नीड द सेट ऑफ वर्टिसेस। सो कंपलसरी मन की नंबर ऑफ वर्टिसेस कावाली, एंदुकंटे ग्राफ अनेदी कनेक्टेड विद वर्टिसेस। ओके, ईच अंड एव्री कनेक्टेड पार्ट नी मनम एमंटुन्नाम एज अंटुन्नाम। सो आफ्टर वर्टिसेस वर्टिसेस विच इज डायरेक्टली कनेक्टेड टू इट बाय एन एज। आफ्टर दैट सो फस्ट वन वेर्टिसेस कावाली, नेक्स्ट वन अभी कनेक्ट अयिंदा कनेक्ट अवलेदा अने एज नि मनम कंसिडर चेस्तां। सो ई टू पॉइंट्स मेन कंसिडरेशन अयिते। थर्ड पॉइंट एंटी अंटे मनकी डैरेक्टेड ग्राफ उंदी, अनडैरेक्टेड ग्राफ उंदी, अलाने इंकोक ग्राफ एंटी अंटे वेटेड ग्राफ। ओकवेळ मनकी इच्चिन ग्राफ वेटेड ग्राफ अयिते दान्नि एला रिप्रजेंट चेयाली अंटे, इफ इट ईज ए वेटेड ग्राफ then so aa weights ni manam values ga teeskoni store cheyadam jarugutundi, that weights will be associated with each edge. Okay, so ila manam ee three points ni base cheskoni actual ga graph ni कंप्यूटर मेमोरी लो रिप्रेजेंट चेयडम जरुगुतुंदि। सो इदि एन्नि टाइप्स लो चेस्तामु अंटे देयर आर थ्री टाइप्स of representations. The first type is adjacency matrix and the second one is incidence matrix and the third one is adjacency list. Okay, सो ई थ्री टाइप्स लो मनम ग्राफ नी रिप्रजेंट चेयोच्चु। सो इंदुलो इंकोक इंपॉर्टेंट वन एंटी अंटे ई इंसिडेंट्स मैट्रिक्स अंड एडजेसेंसी लिस्ट इज ओनली वन टाइप, बट एडजेसेंसी मैट्रिक्स की वच्चेसरिकि मनम थ्री टाइप्स लो रिप्रजेंट चेस्तां। सो द फस्ट वन इज अनडायरेक्टेड ग्राफ, सेकंड वन डायरेक्टेड ग्राफ अंड द थर्ड वन वेटेड ग्राफ। सो एडजेसेंसी मैट्रिसेस लो अनडायरेक्टेड ग्राफ नी एला रिप्रेजेंट चेयालो चूपिंचाली, डायरेक्टेड ग्राफ नी एला रिप्रेजेंट चेयालो चूपिंचाली, अलाने वेटेड ग्राफ नी कूडा मनम शो चेयाली। बट नेक्स्ट वन इंसिडेंट मैट्रिसेस अंड एडजेसेंसी लिस्ट अनेदी जस्ट ओनली वन थिंग। ओके, सो इप्पुडु द फस्ट वन एडजेसेंसी मैट्रिसेस लो थ्री टाइप्स नी एला रिप्रेजेंट चेयाली अनेदी चूद्दाम। सो फस्ट वन एडजेसेंसी मैट्रिक्स,
ఓకే దీనికి సంబంధించి సమ్ ఇంపార్టెంట్ పాయింట్స్ ద ఫస్ట్ పాయింట్ డిజిఎస్ సీక్వెన్షియల్ రిప్రజెంటేషన్ ఓకే సెకండ్ వన్ ఇక్కడ మనం కన్స్ట్రక్ట్ చేయడానికి ఎలా కన్స్ట్రక్ట్ చేస్తాము అంటే ఎన్ బై ఎన్ మ్యాట్రిసెస్లో కన్స్ట్రక్ట్ చేయడం జరుగుతుంది సో ఈ ఎన్ బై ఎన్ మ్యాట్రిసెస్ కన్స్ట్రక్ట్ చేసేటప్పుడు ది ఎలా ఫాలో అవుతాం ఎలా మ్యాట్రిసెస్ని కన్స్ట్రక్ట్ చేస్తాము అంటే ఐఎమ్ టేకింగ్ ఏఐజే అంటే ఏ అనేది వాల్యూ అయితే ఐ రో జే కాలమ్ కింద మనం కన్సిడర్ చేస్తాం సో అంటే వెర్టిసెస్ అండ్ ఎడ్జెస్ ఓకే వీఆర్ కనెక్టింగ్ విత్ వెర్టిసెస్ అండ్ ఎడ్జెస్ సో వన్ ఇక్కడ మనకి టూ వాల్యూస్ ఉంటాయి వన్ జీరో ఎప్పుడు వన్ తీసుకుంటాం ఎప్పుడు జీరో తీసుకుంటాం అంటే ఇఫ్ ఎనీ వెర్టెక్స్ ఫ్రమ్ ఐ టు జే అంటే ఇది అన్డైరెక్టెడ్ గ్రాఫ్ మనకి డైరెక్షన్ ఉండదు ఏదో ఒక ఎడ్జ్ అనేది ఉంటుంది అంతే సో అంటే ఒక వెర్టెక్స్ నుంచి ఎనదర్ వెర్టెక్స్కి ఎడ్జ్ ఉంటే చాలు అది డైరెక్షన్ మనకి లేదు కాబట్టి ఒక ఎడ్జ్ అనేది ఫామ్ అయితే అక్కడ మనం షో అక్కడ ఎంటర్ చేసే వాల్యూ వన్ ఓకే దెర్ ఈజ్ నో ఎడ్జ్ అంటే నో వెర్టెక్స్ ఫ్రమ్ నో ఎడ్జ్ ఫ్రమ్ ఐ టు జే అంటే ఆ వెర్టిసెస్ నుంచి వేరే వెర్టిసెస్కి ఎక్కడ కూడా ఎడ్జ్ అనేది ఫామ్ అవ్వలేదు దెన్ వీఆర్ ఎంటరింగ్ జీరో ఓకే సో ఇలా వన్ అండ్ జీరో వాల్యూస్ని ఎంటర్ చేస్తూ మనం అన్డైరెక్టెడ్ గ్రాఫ్ని షో చేయడం జరుగుతుంది సో అంటే ఇక్కడ వెయిటెడ్ గ్రాఫ్ అయినా అన్డైరెక్టెడ్ గ్రాఫ్ అయినా ఇలా రిప్రజెంట్ చేస్తాం సో దీనికి సంబంధించి అన్డైరెక్టెడ్ గ్రాఫ్ తీసుకుంటే ఫస్ట్ ఎగ్జాంపుల్ మనం ఇందులో త్రీ టైప్స్ చూడాలని చెప్పాం అన్డైరెక్టెడ్ డైరెక్టెడ్ అండ్ వెయిటెడ్ సో అన్డైరెక్టెడ్ గ్రాఫ్ తీసుకుంటే ఒక ఎగ్జాంపుల్ డయాగ్రామ్ ఎగ్జాంపుల్ గ్రాఫ్ ఏబిసి డి అండ్ ఈ ఓకే సో దిస్ ఈజ్ అన్డైరెక్టెడ్ గ్రాఫ్ సో దెర్ ఈస్ నో డైరెక్షన్స్ బిట్వీన్ ఎనీ వెర్టిసెస్ సో ఇలా ఒక గ్రాఫ్ తీసుకుంటే ఇప్పుడు ఈ గ్రాఫ్కి నేను ఒక మ్యాట్రిసెస్ అనేది ఎంటర్ చేయాలి సో మ్యాట్రిసెస్ ఎంటర్ చేయాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ మన దగ్గర ఉన్న వెర్టిసెస్ఏ రోస్ అండ్ వెర్టిసెస్ఏ కాలమ్స్ సో ఏ బిసి డి ఈ కాలమ్స్ సి డి ఈ రోస్ సో ఇలా మనం ఏంటి అంటే నీట్గా కాలమ్స్ అండ్ రోస్ని తీసుకున్నాం సో ఇప్పుడు ఏమంటున్నారు వన్ ఎంటర్ చేయాల్సింది ఎప్పుడు అంటే ఎడ్జ్ అనేది ఫామ్ అయినప్పుడు జీరో ఎంటర్ చేయాల్సింది ఎప్పుడు ఎడ్జ్ అనేది ఫామ్ అవ్వనప్పుడు సో ఇక్కడ సింపుల్గా మనం ఏ సో ఏ నుంచి ఏకి ఏమైనా ఎడ్జ్ ఉందా లేదు జీరో ఏ నుంచి బీకి ఎడ్జ్ ఉందా ఎస్ ఏ నుంచి బీకి ఎడ్జ్ ఉంది వన్ ఏ నుంచి సికి ఏమైనా ఎడ్జ్ ఉందా సారీ ఇంకొక పాయింట్ తీసుకుందాం ఏ నుంచి సికి ఎడ్జ్ ఉందా లేదు ఎస్ వన్ ఏ నుంచి సికి ఎడ్జ్ ఉంది వన్ నెక్స్ట్ ఏ నుంచి డికి ఎడ్జ్ ఉంది ఎస్ వన్ ఏ నుంచి ఈకి కనెక్షన్ లేదు జీరో ఓకే ఆఫ్టర్ దట్ బి నుంచి ఏకి అంటే ఇక్కడ డైరెక్షన్ ఉంటే కంపల్సరీ మనం డైరెక్షన్ ఫాలో అవ్వాలి బట్ అండర్రేటెడ్ గ్రాఫ్ కాబట్టి ఇదే ఎడ్జ్ మనకి రెండింటికి యూజ్ అవుతుంది సో బి నుంచి ఏకి ఎడ్జ్ ఉంది బి నుంచి బికి జీరో బి నుంచి సికి దెర్ ఈస్ నో ఎడ్జ్ దెన్ జీరో బి నుంచి డికి వన్ బి నుంచి ఈకి వన్ ఓకే నెక్స్ట్ సి నుంచి ఏకి ఎడ్జ్ వన్ సి నుంచి బికి జీరో సి నుంచి సికి జీరో సి నుంచి డికి ఎస్ వన్ సి నుంచి ఈకి జీరో నెక్స్ట్ ఇక్కడ మనం ఒక లూప్ తీసుకుందాం సో లూపింగ్ అనేది కూడా మనం షో చేయాలి కాబట్టి ఒక లూప్ తీసుకుందాం సో దెన్ డి నుంచి ఏకి వన్ డి నుంచి బికి వన్ డి నుంచి సికి వన్ డి నుంచి డికి ఎస్ వన్ డి నుంచి ఈకి వన్ నెక్స్ట్ వన్ ఈ నుంచి ఏకి దెర్ ఈస్ నో ఎడ్జ్ జీరో ఈ నుంచి బికి వన్ ఈ నుంచి సికి జీరో ఈ నుంచి డికి వన్ ఈ నుంచి ఈకి దెర్ ఈస్ నో లూప్ జీరో సో ఇలా అన్డైరెక్టెడ్ గ్రాఫ్ అయితే మనం ఓన్లీ టూ వాల్యూస్ జీరో అండ్ వన్తో షో చేస్తాం ఒకవేళ డైరెక్టెడ్ గ్రాఫ్ అయితే డైరెక్టెడ్ గ్రాఫ్ అయితే ఏమవుతుంది ఏ నుంచి బీకి వెళ్తుంది సమ్టైమ్స్ బి నుంచి ఏకి రావచ్చు సో అలా టూ థింగ్స్ అనేవి మనం జరగడానికి ఛాన్స్ ఉంది కాబట్టి ఇక్కడ టూ వాల్యూస్తో సరిపోతుంది బట్ డైరెక్టెడ్ గ్రాఫ్కి వచ్చేసరికి ఇక్కడ మనం త్రీ వాల్యూస్ని షో చేయాల్సి ఉంటుంది సో దట్ ఈస్ అన్డైరెక్టెడ్ గ్రాఫ్ ఆఫ్టర్ డైరెక్టెడ్ గ్రాఫ్ సో నెక్స్ట్ వన్ డైరెక్టెడ్ గ్రాఫ్ డైరెక్టెడ్ గ్రాఫ్లో ఎగ్జాంపుల్ ఏ
B, C, D and E. Okay. So first in edges form just nano. So after that mana directions iddam. So first of all A nunchi C and A nunchi B. Then C nunchi D, B nunchi D. Next B nunchi E and okay. Next another point and another loop. So loop అనేది ఎప్పుడు స్టార్టింగ్ ఎడ్జ్ టు సేమ్ ఎండింగ్ ఎడ్జ్ కూడా సేమ్ అదే అవుతుంది కాబట్టి అక్కడ డైరెక్షన్ మనకి ఓన్లీ వన్ డైరెక్షన్ ఎప్పుడు అదే డైరెక్షన్ ఉంటుంది సో ఇప్పుడు దీనికి మనం ఫార్మేషన్ మ్యాట్రిసెస్ వేయాలి సో ఫార్మేషన్ మ్యాట్రిసెస్ వేయాలి అంటే మనకి ఇక్కడ డైరెక్షన్స్ 0 అండ్ 1 తోనే మనం ఎడ్జసెన్సీలో వేస్తాం సో ఇన్సిడెంట్ కి వచ్చేసరికి మనకి 0 1 మైనస్ 1 వస్తుంది ఓకే ఇక్కడ కొంచెం కేర్ఫుల్ గా అండర్స్టాండ్ చేసుకోండి ఎందుకంటే మనకి ఇక్కడ ग्राफ लो थ्री टाइप्स लो रिप्रेजेंट चेयचन चेप्पुकुन्नाम सो थ्री टाइप्स एंटी मनकी एडजेसेंसी इंसिडेंसी एडजेसेंसी लिस्ट एडजेसेंसी मैट्रिक्स लो कूडा डायरेक्टेड ग्राफ उंदी इंसिडेंट मैट्रिक्स कूडा कंप्लीट गा डायरेक्टेड ग्राफ मी चेस्तां इक्कड ओक पॉइंट नोट चेसुकोंडी एडजेसेंसी मैट्रिक्स लो डायरेक्टेड ग्राफ लो ओन्ली 0 1 मात्रमे उंटुंदी इंसिडेंट मैट्रिसेस की संबंधिंचिन डायरेक्टेड ग्राफ लो 0 1 माइनस 1 थ्री पॉइंट्स मनं शो चेयाल्सि उंटुंदी सो अक्कड चिन्न डिफरेंस सो इप्पुडु दीनिकि संबंधिंचि ओन्ली डायरेक्टेड ग्राफ लो मनकी सेम इंदाकट्लागा ओनली वेर्टिसेस ए बी सी डी ई रोस एंड ए बी सी डी ई कॉलम्स देन एंटरिंग वैल्यूस ओके सो ओनली वन एंड जीरो वन एंड जीरो मीन्स इप्पुडु डायरेक्शन उंदी काबट्टी डायरेक्शन नी फॉलो अव्वाली ए नुंची ए की डायरेक्शन सेम लेव लूपिंग सेम लेव जीरो ए नुंची बी की एस डायरेक्शन एज वन ए नुंची सी की एस वन ए నుంచి డి కి నో డి నుంచి ఏ కి ఉంది గాని ఏ నుంచి డి కి లేదు కాబట్టి ఇక్కడ ఏం ఎంటర్ చేయాలి 0 ఎంటర్ చేయాలి సో డైరెక్షన్ తో ఎడ్జ్ ఫామ్ అయితేనే మనం ఎంటర్ చేస్తాం నెక్స్ట్ ఏ నుంచి ఈ కి అసలు లేవు 0 నెక్స్ట్ బి నుంచి ఏ కి 0 బి నుంచి బి కి 0 బి నుంచి సి కి 0 బి నుంచి డి కి ఎస్ 1 బి నుంచి ఈ కి 1 ఓకే డైరెక్షన్ ఎడ్జ్ ఉంటేనే మనం ఇక్కడ వేయాలి 1 అదర్వైస్ డైరెక్షన్ లేకపోయినా యాంటీ డైరెక్షన్ ఉన్నా అసలు ఎడ్జ్ లేకపోయినా కూడా మనం 0 వేస్తాం సి నుంచి ఏ కి నో 0 సి నుంచి బి కి 0 సి నుంచి సి కి 0 సి నుంచి డి కి ఎస్ 1 నెక్స్ట్ 1 సి నుంచి ఈ కి 0 ఓకే నెక్స్ట్ డి నుంచి ఏ కి 1 డి నుంచి బి కి 0 డి నుంచి సి కి 0 డి నుంచి డి కి 1 డి నుంచి ఈ కి 1 ఓకే నెక్స్ట్ ఈ నుంచి ఎక్కడైనా డైరెక్షన్స్ ఉన్నాయి చూద్దాం ఈ నుంచి ఎక్కడ కూడా వెళ్ళే డైరెక్షన్స్ ఏమీ లేవు సో ఆల్వేస్ e టు a 0 e టు b 0 e టు c 0 e టు d 0 e టు e 0 సో ఇలా ఏంటి అంటే మనం ఏ టైప్ ఆఫ్ గ్రాఫ్ ఇచ్చిన సింపుల్ థింగ్ అక్కడ ఎడ్జ్ ఉంటే 1 ఎడ్జ్ లేకపోతే 0 అన్డైరెక్టెడ్ అయితే డైరెక్టెడ్ అయితే డైరెక్టెడ్ ఎడ్జ్ ఉంటే 1 డైరెక్టెడ్ ఎడ్జ్ కూడా లేకపోతే 0 ఆపోజిట్ డైరెక్షన్ ఉన్న 0 ఓన్లీ డైరెక్షన్ ఎడ్జ్ ఫామ్ అయినప్పుడు మాత్రమే మనం అక్కడ 1 అనేది ఎంటర్ చేస్తాం ద నెక్స్ట్ వన్ ఇస్ వెయిటెడ్ గ్రాఫ్ సో సింపుల్ మనకి ఇక్కడ ఇచ్చిన గ్రాఫ్ కి ఎడ్జ్ కి వెయిట్ ఉంటే దాన్ని వెయిటెడ్ గ్రాఫ్ అంటాం సో సేమ్ ఎగ్జాంపుల్ తీసుకుంటున్నాను a b c d and e okay so idi undirected graph ay avvachu so 6 3 8 7 9 5 12 so ippudu mana matrices ela enter cheyali ante 0 1 place lo direction unna chota ante డైరెక్షన్ మీన్స్ ఎడ్జ్ ఉన్న చోట వెయిట్ ఎంటర్ చేస్తాం ఎడ్జ్ లేని చోట 0 ఎంటర్ చేస్తాం సో అగైన్ a b c d e సో a నుంచి a కి నో 0 a నుంచి b కి s 3 a నుంచి c కి 6 a నుంచి d కి 8 a నుంచి e కి 0 నో కనెక్షన్ B నుంచి A ఎడ్జ్ ఉంది డైరెక్షన్ తో మనకు పని లేదు నెక్స్ట్ 3 B నుంచి B 0 B నుంచి C 0 B నుంచి D 9 B నుంచి E 5 నెక్స్ట్
సి నుంచి ఏ 6 సి నుంచి బి 0 సి నుంచి సి 0 సి నుంచి డి 7 అండ్ సి నుంచి ఇ నో కనెక్షన్ దట్ ఇస్ 0 నెక్స్ట్ వన్ డి నుంచి ఏ 8 డి నుంచి బి 9 డి నుంచి సి 7 డి నుంచి డి ఏం కనెక్షన్ ఏమీ ఇవ్వలేదు నెక్స్ట్ డి నుంచి ఇ 12 ఈ నుంచి ఏ నో కనెక్షన్ ఈ నుంచి బి 5 ఈ నుంచి 6 నో కనెక్షన్ ఈ నుంచి డి 12 ఈ నుంచి ఈకి నో కనెక్షన్ 0 సో ఇలా మనం వెయిటెడ్ గ్రాఫ్ లో వెయిట్స్ ఎంటర్ చేస్తాం అదొక్కటే చేంజ్ రిమైనింగ్ అంతా యాస్ ఇట్ ఇస్ సేమ్ ఆఫ్టర్ దట్ సో నెక్స్ట్ వన్ వచ్చేసరికి మనకి సెకండ్ వన్ ఏంటి కేటగిరీ ఇన్సిడెంట్ మ్యాట్రిసెస్ సో సెకండ్ కేటగిరీ వచ్చేసరికి ఇన్సిడెంట్ ఇందులో ఓన్లీ వన్ టైప్ని మాత్రమే మనం ఇక్కడ రిప్రజెంట్ చేస్తాం దట్ ఈస్ ఓన్లీ డైరెక్టెడ్ గ్రాఫ్ బట్ 0, 1, -1 అంటే ఇన్ ఎడ్జ్ అవుట్ ఎడ్జ్ రెండింటిని కన్సిడర్ చేస్తూ మనం చేయాల్సి ఉంటుంది సో ఇన్ దిస్ గ్రాఫ్ ఇట్ ఈస్ కెన్ రిప్రజెంటెడ్ యూజింగ్ ఎ మ్యాట్రిసెస్ ఆఫ్ బేస్డ్ ఆన్ సైజ్ సో సైజ్ మీన్స్ మనకి ఇక్కడ టోటల్ నెంబర్ ఆఫ్ వెర్టిసెస్ బై టోటల్ నెంబర్ ఆఫ్ ఎడ్జెస్ సో దట్ ఈస్ మనకి ఎన్ని నెంబర్ ఆఫ్ వెర్టిసెస్ ఉన్నాయి టోటల్ నెంబర్ ఆఫ్ వెర్టిసెస్ బై టోటల్ నెంబర్ ఆఫ్ ఎడ్జెస్ సో ఈ ఫార్ములాని బేస్ చేసుకుని మనం ఇక్కడ మ్యాట్రిసెస్ ఫార్మేషన్ జరుగుతుంది సో దాన్నే మనం వి బై ఈ అని చెప్తాము సో ఎప్పుడు 0 and 1, -1 ఎంటర్ చేస్తాము అంటే 0 మీన్స్ నో కనెక్షన్ ఫ్రమ్ ఈ టు వి అంటే వెర్టిసెస్కి ఎడ్జ్కి ఎక్కడా కూడా మనకి కనెక్షన్ లేకపోతే మనం 0 ఎంటర్ చేస్తాం సో 1 ఎంటర్ చేయాలి అంటే అవుట్ గోయింగ్ అంటే వెర్టిసెస్ అనేది ఎడ్జ్కి అవుట్ అంటే డైరెక్షన్ వెళ్తూ ఉండాలి ఎడ్జ్ వెళ్తూ ఉండాలి సో దట్ ఈస్ అవుట్ గోయింగ్ ఎడ్జ్ ఉంటే మనం 1 ఎంటర్ చేస్తాం ఇన్కమింగ్ ఎడ్జ్ ఉంటే ఆపోజిట్ సో ఇన్కమింగ్ అనేది ఉంటే కనుక మనం -1 ఎంటర్ చేస్తాం ఇన్కమింగ్ ఎడ్జ్ ఓకే సో ఇలా 0, 1, -1 వాల్యూస్తో మన మ్యాట్రిసెస్ ఫార్మేషన్ జరుగుతుంది సో సేమ్ ఇందాక తీసుకున్న ఎగ్జాంపులే నేను తీసుకుంటున్నాను బట్ ఇక్కడ మనం ఎడ్జెస్ని రిప్రజెంట్ చేయాలి ఏ బి సి డి ఈ ఓకే సో ఎడ్జెస్ డైరెక్షన్స్ ఇవ్వాలి కదా ఈ 1 ఓకే నెక్స్ట్ 1 ఈ 2 నెక్స్ట్ 1 ఈ 3 ఈ 4 ఈ 5 ఈ 6 ఈ 7 ఓకే సో ఇలా మనం ఒక గ్రాఫ్ తీసుకుంటే ఇప్పుడు దీనికి మనం ఏం చేయాలి 0, 1, -1 ఎప్పుడెప్పుడు ఎంటర్ చేయాలో చూద్దాం సో ఇక్కడ రోస్ వచ్చేసరికి వెర్టిసెస్ కాలమ్స్ వచ్చేసరికి ఎడ్జెస్ ఏ బి సి డి ఈ ఎడ్జెస్ వచ్చేసి ఈ 1 ఈ 2 ఈ 3 ఈ 4 ఈ 5 ఈ 6 ఈ 7 ఓకే ఏ నుంచి ఈ 1 వెళ్తోంది అవుట్ గోయింగ్ అవుట్ గోయింగ్ అప్పుడు 1 కేర్ఫుల్గా వినండి ఏ నుంచి ఈ 2 వెళ్తోంది అవుట్ గోయింగ్ 1 ఏ నుంచి ఈ 3 వస్తోంది ఏకేమవుతోంది వస్తోంది కాబట్టి ఇన్కమింగ్ సో దట్ ఈస్ -1 ఏ నుంచి ఈ 4 అస్సలు మనకి కనెక్షన్ లేదు 0 ఈ 5కి కనెక్షన్ లేదు ఈ 6కి కనెక్షన్ లేదు ఈ 7కి కనెక్షన్ లేదు ఓకే సో ఇలా అవుట్ గోయింగ్ ఎడ్జ్ అయితే కనుక మనం 1 ఇన్కమింగ్ ఎడ్జ్ అయితే కనుక -1 నెక్స్ట్ బి నుంచి ఈ 1 వస్తోంది -1 బి నుంచి ఈ 2 దెర్ ఇస్ నో కనెక్షన్ బి నుంచి ఈ 3 దెర్ ఇస్ నో కనెక్షన్ బి నుంచి ఈ 4 వెళ్తోంది 1 బి నుంచి ఈ 5 నో కనెక్షన్ బి నుంచి ఈ 6 వెళ్తోంది 1 బి నుంచి ఈ 7 నో కనెక్షన్ 0 నెక్స్ట్ సి నుంచి ఈ 1 నో కనెక్షన్ సి నుంచి ఈ 2 వస్తోంది ఓకే -1 సి నుంచి ఈ 3 నో కనెక్షన్ సి నుంచి ఈ 4 నో కనెక్షన్ ఈ 5 వెళ్తోంది 1 ఈ 6 నో కనెక్షన్ ఈ 7 నో కనెక్షన్ నెక్స్ట్ డి నుంచి ఈ 1 నో ఈ 2 నో
E3S दी नुंची A की वेल्थोंदी 1 दी नुंची E4 वस्तोंदी minus 1 E5 वस्तोंदी minus 1 E6 nothing 0 7 वेल्थोंदी 1 okay? सेम अलाने मनम E की कोड़ा 0 0 0 0 0 minus 1 minus 1 okay? इला मनम इंडिया अंटे matrices ने enter चेस्ताम So, this is the incidence representation. मनिक incidence representation लो only direction तो अंटे मनम represent चेड़ूं जरुतनी. So, this is incidence representation. After that, मनिकी adjacency आईपएंदी, incidence आईपएंदी. Next one होच्चे से मनिकी adjacency list. Adjacency list लो मनम एंटी linked list formation लो मनम represent चेस्तों उन्टाम. So, third category adjacency list. adjacency list लो simple one it is a linked representation so इकड़ ఒక చిన్న point ఏంటంటే ఎక్కడ కన్ఫ్యూజ్ అవ్వద్దు దయచేసి మీరు ఒకేసారి ఈ వీడియో మొత్తం కనుక విని వింటూ అలా కంటిన్యూస్ గా వింటూ ఆఫ్టర్ క్లోజింగ్ దిస్ వీడియో మీకు కొంచెం కన్ఫ్యూజ్ వస్తుంది బట్ అందుకే ఒక్కసారి ఈ వీడియో చూసేటప్పుడు క్లాస్ వినేటప్పుడు మీరు పక్కన రఫ్ బుక్ పెట్టుకొని నీట్ గా చెప్పింది చెప్పినట్టుగా డయాగ్రమాటికల్ గా ఒక మ్యాట్రిసెస్ అనేది మీరు ఫామ్ చేస్తూ ఉండండి దెన్ మీకు వన్స్ వీడియో క్లోజ్ చేసిన తర్వాత కంప్లీట్ క్లారిటీ అనేది ఉంటుంది సో మీరు ఓన్లీ చూస్తూ ఉంటే ఏ టాపిక్ అయినా కూడా మీరు కన్ఫ్యూజ్ అవుతారు తప్ప క్లారిటీ ఉండదు సో జస్ట్ మీరు కూడా నాతో పాటు పక్కన ప్రాక్టీస్ చేస్తూ ఉండండి సో మీరు ఈజీగా గెట్ చేయగలుగుతారు సో అగైన్ సేమ్ గ్రాఫ్ తీసుకుంటున్నాను ఓకే నెక్స్ట్ డైరెక్షన్స్ सो इला मनम ఒక గ్రాఫ్ రిప్రజెంట్ చేసిన తర్వాత సింపుల్ ఇక్కడ ఫస్ట్ మనం చేయాల్సిన థింగ్ ఏంటి అంటే ఫస్ట్ మనకు ఉన్న వెర్టిసెస్ రాసుకోవాలి సో 5 వెర్టిసెస్ ఇన్ ఎ బాక్స్ సింపుల్ చాలా చాలా సింపుల్ ఎక్కడ మనకి కన్ఫ్యూజన్ ఏం లేదు ఓకే సింపుల్ గా నేను ఒక బాక్స్ లో వెర్టిసెస్ అన్ని రాసి పక్కన ఎంప్టీ బాక్స్ ఉంచాను ఇప్పుడు మనం చేయాల్సిన థింగ్ ఏంటంటే A నుంచి ఎన్ని వెర్టిసెస్ వెళ్తున్నాయి ఏ నుంచి ఎవరికి వెళ్తుంది బి కి వెళ్తుంది ఏ నుంచి సి కి వెళ్తుంది సింపుల్ గా మనం ఇక్కడ బి కి సంబంధించిన నోడ్ సి కి సంబంధించిన నోడ్ డ్రా చేస్తాం హియర్ సి అండ్ బి సో ఏ నుంచి బి కి బి నుంచి సి కి సి నుంచి ఇంకేం లేదు కదా నల్ ఓకేనా సో అంటే మనం వెళ్ళే ఎడ్జెస్ వరకు రాసుకుంటాం బి నుంచి ఇప్పుడు ఎక్కడికి వెళ్తుందో చూద్దాం డి కి వెళ్తుంది ఈ కి వెళ్తుంది So again, two nodes D, E. So B nunchi D ki connection, D nunchi E ki connection, but E ki null. Idi linked list kabatti manam ila represent chestunnam. Next, C nunchi evariki velthundo chuddam. Only D. Inka ekkada kuda C nunchi connection ledu. So the only one node that is D. రిమైనింగ్ వన్ ఇస్ నల్ నెక్స్ట్ డి నుంచి ఈకి వెళ్తోంది ఏకి వెళ్తోంది సో ఆర్డర్ కాబట్టి ఏ అండ్ ఈ సో డి నుంచి ఏ నుంచి ఈ నల్ ఆఫ్టర్ దట్ ఈ నుంచి మనకి ఎవరికి కనెక్షన్ వెళ్ళట్లేదు సో ఇక్కడే మనం నల్ అనేది మెన్షన్ చేస్తాం సో ఇది యాక్చువల్గా లింక్డ్ లిస్ట్ రిప్రజెంటేషన్ సో సమ్ టైమ్స్ ఎడ్జసెన్సీ లిస్ట్ బదులు ఎడ్జసెన్సీ ఎరే అన్నారు అనుకోండి అంటే ఎరేలో రిప్రజెంట్ చేయమని సమ్ టైమ్స్ అడుగుతారు సో సేమ్ ఇదే గ్రాఫ్ కి మనం రిప్రజెంట్ చేయొచ్చు అది ఇంకా ఈజియెస్ట్ వన్ ఎరే సో ఎరే కూడా మనం ఎలా చేస్తాము అంటే జీరో ఇండెక్స్ 1 2 3 4 టోటల్ మనకి ఏ బి సి డిఈ 5 వెర్టిసెస్ ఓకే 5 వెర్టిసెస్ ఉంటే 5 వెర్టిసెస్ నుంచి మనం లొకేషన్ కనెక్షన్ ఇవ్వాలి సో ఏ నుంచి ఆల్రెడీ పైన డయాగ్రామ్ ఉంది కదా
ए नुंची बी सी, नेक्स्ट बी नुंची डी ई, नेक्स्ट सी नुंची ओनली डी, डी नुंची ओन ए एंड ई, नेक्स्ट ई नुंची नथिंग, देयर इज नन. ओके सो हियर ई इज नन. सो इला मनम एरे अयिते इला रिप्रेजेंट चेस्तां विथ इंडेक्स एंड लिंक्ड लिस्ट अयिते मनम सेम लिंक्ड लिस्ट लो नोट फॉर्मेट लो एला अयिते रिप्रेजेंट चेस्तामो सेम अला रिप्रेजेंट चेस्तां. सो दिस इज टोटल ग्राफ्स की संबंधी रिप्रेजेंटेशन प्रोसेस. सो ओक्कसारी केयरफुल गा जागरूकता विनंडी. इक्कड़ फस्ट थ्री पार्ट्स अनुकुंटे थ्री पार्ट्स लो फस्ट दांट्लो थ्री चूपिंचाले एग्जांपल्स, आफ्टर दन फोर, नेक्स्ट वन फाइव, टोटल फाइव एग्जांपल्स तो मीरु क्वेश्चन कंप्लीट चेयाल्सि उंटुंदी. सो दिस इज ग्राफ रिप्रेजेंटेशन.